วัสดีค่ะ Enjoy Lifestyle in Denmark ค่ะ มื้อนี้มาพ้อกันพ่อแม่พี่น้องเอ้ย พ้อกันบักหลายช่องหนึ่งจ้ะ ช่องของอันน้องอันโพดโพธาตุพนม ของพี่พรชื่ออะไรคะ ลืม แฮก แฮก แฮกพาลุยจ้ะ แฮกพาลุย แล้วก็มาดามเฮดจ้ะ สวัสดีจ้า แล้วก็ FC จ้ะ มากินข้าวนำกัน มา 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 มื้อนี้มาพ้อกันนะ พ่อ FC ค่ะ เต็มเลยค่ะ มา มา โอ้ย มากินข้าวนำกันจ้ะพ่อแม่พี่น้อง มา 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 น้องโพดมานั่ง พี่จอยสิเอาเข้าไปตัวนี้ น้องแพท พวกเราสิได้ดังไปนำกัน แม่น อะไรอะคะ ไปนั่งได้จ้ะ ไม่ใช่ มันออกฤทธิ์ เอ้า 3 วัน แนวอยู่แนวกินเด้อพี่น้อง แนวกินเต็มอยู่จ้ะ ปูนละ มา มา นี่จ้ะ มีอ่อมไก่แล้วจ้ะเด้อ อ่อมไก่ใส่บักฟัก มาดามโพดโพธาตุพนมเด้อจ้าเด้อ แม่ มุ้ย เห็นลูกเลย พี่พรจ้า แต่ปีที่แล้วแพทย์แกงไป สวัสดีค่ะ ได้มาพ้อ FC เพิ่นก็มาเยอะแยะ จ้ะ FC มาเยอะแยะ มื้อนี้มากินข้าวนำกันนะจ้ะ เบิ่งกองข้าว อุ้ย มีฮอดข้าวอีหยัง เคินอีหยังไหม ข้าวกำ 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 ใจจะแม่นบ้านนอก ไปสิย้ายมาอยู่ยูแลนด์แล้วเด้อพี่น้อง มันอยู่ใกล้ๆ พี่จอยเด้อ พี่พรไม่เอาถ้วยละค่ะ อ่ะ มาจ้ะ มาจ้ะ กินข้าวนำกันเด้อจ้าเด้อ ผู้น่ะ FC ผู้น่ารักทุกท่านจ้ะ จ้ะ กินข้าว กินข้าวนำกันจ้ะ Enjoy Lifestyle in Denmark จ้า อันนี้เราก็ สวยเลยเนาะจ้ะ บัดนี้เนาะ ซอยจ้ะ ซอย Sorry ไปแล้วจ้า สิไปหาเห็ดแล้ว ผู้น่ะ แบกสวดๆ ไปแล้ว ไปเลยจ้า เบิ่งจากทีมงานหาเห็ดแตกสวดสาดสวดสาดไปแล้ว พี่น้อย มาเบิ่งแล้วนี่ อ้าว แพท เอ้า ไอ้น้องงัวหลุด ยางรัดผมมาดามเห็ดเพิ่นหลุดจ้ะ บ่แม่นน้องงัวเด้อจ้าเด้อ สิพากันไปหาเห็ด น้องโพดขา สวัสดีค่ะพี่น้อง สวัสดี พี่น้อยจ๋า พวกจอยได้พ้อกันแล้วเด้อ แตกสวดสาดสวดสาดอยู่จ้า พุ้นน่ะ อุ้ย บ่แม่นเห็นแต่ในคลิปเด้อจ้า บัดเทื่อนี้มัน บ่เว้านำจอยเด้อ บัดเทื่อนี้จอยเว้าดุกว่าหมู่เด้อมื้อนี้ อันนี้เพื่อนสาวจ้ะ คนอุดรเด้อ คนอุดรนำกันจ้ะ พ้อแล้วติจ้า ไปแล้วจ้า ไป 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 แซ่บอยู่คือกัน พ้อแล้วจ้า คุณแม่เก็บเห็ดเนาะ แม่นอีหยังคะเนี่ย ตุ่มๆ ติ่มๆ เอาขอนใหม่คุณแม่ อันนี้น่ะเพิ่นเอิ้นเห็ดเผิ้งน้ำคามเนี่ยลูกหล่ะ บ้านเฮาน่ะ บ่ เออ มันจับแล้วมันสิดำๆ แม่นบ่ อ๋อ ทางนี้เขาเจ้าเอิ้นอีหยังก็เห็ดเผิ้งขอกำว่าติ เออ เนี่ยมันสิเป็น จ้ะ บ้านเฮาเอิ้นเห็ดเผิ้ง คุณแม่เด้อค่ะเด้อ ไทอุดรนำกันจ้า มาเก็บเห็ดกับคุณแม่มื้อนี้ สารพัดช่องมื้อนี้แตกสวดสาดอยู่จ้า เก็บ เก็บ โอ้ย เก็บไปกินได้เฮ็ดนี่แหละลูก สิเอาไปม่วนจั่งใด มันมีก็เอาไปกินนั่นแหละ เอาไปกินเลย อีหยังคะ แม่นบ่ หวายกินอันนั้น กินคักกินแซ่บเถอะเด้อ เห็ดดีเด้อจ้าเด้อ นี่จ้า เห็ดเผิ้ง เห็ดเผิ้งขอกำ นี่ก็ดอกหนึ่งค่ะ พุ้นน่ะ หวาย ดอกอ่อนๆ จ้า พ่อแม่พี่น้องเอ้ย อุ้ย พ้อแล้วจ้า พ้อแล้ว เพื่อนสาวพ้อแล้ว บ่แม่นจอยพ้อเด้อ หวาย อุ้ย ค่ะ เก็บเลยค่ะ เก็บเลย พุ้นน่ะ เอามือน้องมาเก็บ เอา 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 งัด งัด ทั้งงัด อุ้ย เบิ่ง เบิ่งโซ่เนี่ยค่ะ อุ้ย สวยค่ะ สวย โพดแล้ว โพดแล้ว งามขนาด เปลี่ยนมือปาดตีนมาน่ะ เปลี่ยนมือปาดตีนมานี่ ผู้เก็บก็เก็บมาเท่านี้ ผู้ปาดก็ปาดนะจ้าเนาะ ปาด เก็บเห็ดดอกเดียวเมื่อยแล้ว นั่น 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 มึงแน่จ้า พ่อแม่พี่น้องเอ้ย แต่ว่าเพิ่นนั่นเข้าซาป่าแล้ว ตบจักวัดนะ โอ้ย เข้าแล้ว เอาไว้ เพิ่นเป็นเสื้อเห็ดอยู่ในป่านะจ้าเนาะ ไปหาต่อจ้า มา ว้าย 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 อู้ขา โอ้ย พุ้นน่ะจ้า เอ้ย โอ้ย งามคักงามแน่ ว้าย ตบหัวมันจักบาดดูเธอ พุ้นน่ะ เอ้ย มา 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 พ่อแม่พี่น้อง มันตบกองเลยบัด มันตบกองจ้า มาเบิ่งดอกนี่ มาเบิ่งดอกนี่ ว้าย อุ้ย เธอสาว เธอสวย ว้าย จ้า จ้า เดี๋ยวเข้าไปเอา ว้าย เบิ่ง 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 เก็บไปเถอะ เก็บถ่าแม่ เมียนมันถ่าแม่ เอา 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 ว้าย โอ้ สิเอาขันมาใส่ที่บาดนะ อู้ ว้าย ขาแม่จ้อย ขาเป็นไง เอ้ย โพดแล้ว ว้าย เบิ่งพ่อแม่พี่น้องเอ้ย เอ้ย คือจัง ไป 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 ไปเอาดอกพุ้น ไปเอาดอกพุ้น เห็นบ่ แว่นตามันบ่ดี เห็น มันสิเหยียบหัวเห็ดพ่อแม่พี่น้องเอ้ย แว่นตาก็ใส่อยู่เด้ ยังบ่เห็นอยู่ โอ้ย คันคนอ้วนเหยียบ เอา งัด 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 งัดขึ้นมา เออ ขา ไป คือเจ้าของได้แบบนี้นะคะ เออ เอาล่ะ เอาล่ะ กะซ่างมันเลย เบิ่งจ้า มาเบิ่งอันพี่น้อย มาเบิ่งโพดโพลาวหัวสุกเขาในป่านั่งเก็บเห็ดพะนะ ปาดโธ่ คักแท้ปะนี่ คือเจ้าคือได้ทั้งงัดทั้งงัดคือแท้ ไป ไป พวกเฮาไป ไป ปูนละจัดไปค่ะ เห็นแต่ดาก เห็นแต่ดาก มาดามเห็ดก็เห็นแต่ดาก เอ้า ลุกขึ้นแล้วเห็นหัวพร้อมบัดนี้ จ้า ไปแล้วจ้า บ่ได้เอาเถอะ มึงนำก้นเขาเจ้าจ้าพุ่นน่ะ อื้อ ไป ไป รับรองว่ามากับจอยมื้อนี้แข้วแห้งจ้า บ่ได้ดอกเห็ดน่ะ ได้แต่หัวเราะแล้วมื้อนี้ ได้อยู่ ได้สามดอก พุ่นน่ะ เพิ่นนั่งกันถ่ายเอาเห็ดดอกนั้น มาดามเห็ดเมื่อกี้นี่จ้า กะซ่างเพิ่นเนาะจ้า ไป ไป เอาเข้ากล้องจอยเลยบัดเทื่อนี้ วาย วาย เบิ่งแน่จ้า อื้อ พุ่นน่ะ พากันย่างผ่านเห็ดเนาะ เนาะ เห็นบ่ เห็นเลย คักจ้า พุ่นน่ะ ดอกงามขนาด วาย พุ่นน่ะจ้า อู้ สวยค่ะ งามคัก กำลังแซ่บ วาย กำลังแซ่บ เป็นตาแซ่บ ดอกจังซี่ละ โพดโพด โพดเอ้ย โพดเอ้ย มาเด้อ พุ่นน่ะจ้า คักจ้า คักคัก เอ้า ไปต่อ ไปต่อ แม่นหยังคะ สองคนน่ะค่ะ ดอกแรกแหกหมาน ดอกแรกแหกหมานแหกตะกร้า เอาอันนั้น วาย เบิ่งแน่จ้ะ เอ้ย พี่พรขา เบิ่งพ่อแม่พี่น้องเอ้ย พุ่นน่ะ รับรองจ้ะ รับรอง ใครเหยียบนี่หัวแปรพอดีเลย วาย วาย สวยค่ะ อุ้ย ค่ะพี่พร วายนะคะ มั่ว หมดแล้ว เบิ่งได้คนขี้ละลายกันจะเฮ็ดงามที่ อุ้ย มาสร้างว่า แม่ มาว่าหนูขี้ฮ้ายวันนี้แม่ โพดโพอีหลีเนาะ อู้ สวยจ้ะ สวยสวย เบิ่งแน่จ้ะ เห็ดสองดอกรุม 10 ซ่องจ้ะ พ่อแม่พี่น้อง มาเก็บ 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 ถ่ายเลย สวยค่ะ สวย ถ่ายเลย เร็วๆ เดี๋ยวจอยแย่ง เดี๋ยวเร็ว เดี๋ยวจอยแย่ง อู้ เห็ดก็มีตั้งแต่เห็ดอัน จ้ะ พ่อแม่พี่น้อง มึงจ้ะ มึง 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 วาย วาย ดอกงามขนาดจ้ะ มึงแน่นี่จ้ะ อันเห็ดเผิ่ง อันเห็ดเผิ่งอีหยังบุล่ะค่ะนี่ อู้ สองดอก เห็นมันตั้งตูดปูดอยู่ก็เลยเก็บจ้ะ อาจารย์เนาะ นี่จ้า มาแม่ มาแม่ค่ะ มาแม่ค่ะ แม่นบ่ แม่เฮ็ด ตัวกันแล้วนี่ ห้าบอกไปหลาย ฉันบอกแล้ว มาตาดีเลย นั่น เห็นบ่ได้ย่องเด้อบัดเทื่อนี้ เบิ่งขาเห็ดเขาแน่ นั่น เห็นบ่แม่ ขาเห็ดจนอวบๆ เด้ อ้วนแล้ว พ่อแม่พี่น้องเอ้ย ตั้งเธอเลยอยู่แม่ว่า จอยก็เลยสิตก แต่ว้าย สองดอกค่ะ ว้าย เอา มึงแน่จ้า พ่อแม่พี่น้อง เออ อุ้ย พุ้นน่ะ เอาว่ามันน้อยบ่ำว่ะ ว้าย เห็น อุ้ย พุ้นน่ะจ้า คักคักคัก นี่ดอกหนึ่ง มาเห็น ตบมันจักบาทก่อนเด้อแม่เด้อ อู้ เนี่ยขามันแมงอันนี้กิน แมงจันเจาะขาเอาหมวกมันเนาะแม่เนาะ พุ้นน่ะ เหลือโหดหลาย เบิ่งจ้า เบิ่งตะกร้าแม่เพิ่นน่ะ ใกล้สิเต็มแล้ว ใกล้แล้ว ใกล้แล้ว ใกล้แล้วจ้า เดี๋ยว โพด โพด ย่างเร็วๆ โพด โพด บักโมบักแตง นี่จ้า มาเบิ่งเลยจ้า อ้าว โอ้ย บ่ค่อยแข็งแรงจ้ะ แม่ง เจาะเพิ่นจ้ะ ลืมตัว ลืมตัว พ่อแม่พี่น้อง เบิ่งแน่จ้า งามคัก โอ้ย เบิ่งจ้า เบิ่งสิดึงให้เบิ่ง ว้าย ดอกงามจ้ะ ดอกใหญ่ ดอกเบลอปลาเลย เบิ่งจ้า สิพาไปเบิ่งอีกดอกหนึ่งเด้อจ้าเด้อ ดอกนี้แฮงงามคัก เห็นบ่จ้า พุ้นน่ะ เห็นบ่พ่อแม่พี่น้อง โอ้ย โอ้ย เบิ่งจ้า จ้าสิพาไปมุดเอา ว้าย ดอกงามขนาด เห็นบ่จ้า โอ้ โอ้ กล้องจอยข้านนะ เบิ่งแน่น่ะ พุ้นน่ะ ว้าย ดอกบักใหญ่หนึ่งโพดพ่อเอ้ย ว้าย อยากเพิ่น เบิ่งแน่ได้ข้านทายเอากันยังว่าพ่อแม่พี่น้อง โพด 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 คักโพดแน่ มาเบิ่งจ้า มาเบิ่ง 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 ว้าย ว้าย พ่อแม่พี่น้องขา คักสะใจบ่คะ เบิ่ง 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 เบิ่งจ้า ว้าย งามคักจ้า งามคัก เดี๋ยวไป ว้าย พุ้นน่ะ ตั้งอยู่พุ้น อุ๊ย ซอยหยังคะ ซอยงัดทั้งงัดติคะ ว้าย แม่เอ้ย ปาด แม่ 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 แม่จ้า ไป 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 เดี๋ยวจะไปแล้ว เดี๋ยวไปถ่ายกันเด้อ เจอคือพะนะ ว้าย พ่อแม่พี่น้องเอ้ย ตั้งตูดปูดอยู่จ้า เบิ่งแน่จ้า พุ้นน่ะ เอ้ย เธอเฮ็ดหยังคะ โอ้ย จะถ่ายวิดีโอ ถ่ายไป ถ่ายไป โพด เจ้าเฮ็ดหยังโพด ข่อยลุกบ่ได้ มันใหญ่ ปวดจะจกเอาที่โพด ดอกเห็ดเจ้า สามดอกล้นตะกร้า พ่อแม่พี่น้องเอ้ย คักจะได้เดี๋ยวนี้จ้ะ เราเต็มแล้ว เอาติ โอ้ย จะแม่นขี้ฮ้ายคือเจ้าของเนาะ ผู้เห็นเห็ดน่ะเนาะ มาเก็บเถ่า อันหมวกนั่น เอ้า หมวกก็งามๆ เด้ แต่ว่าขานั่น ขานั่นเป็นโปลิโอ โอ้ย ขามันกินแล้วหั่นน่ะ เออ จ้ะ กะซ่างเอาดอกมันเนาะ โอ้ย งามดี มึงน่ะดอกงามอยู่นะ พุ้นน่ะ เห็นบ่เพีย ว้าย มาเอาจ้า มาเอา พุ้นน่ะ โอ้ย เอ้ย ตบจักบาทดูแม่ พุ้นน่ะ ว้าย สะใจไหมคะ เบิ่งขาเพิ่นดู ว้าย ดอกงามขนาด เอ้ย จ้ะ ไปตัดขาจ้ะ บัดทีนี้จ้ะ ไปหาต่อ ดอกงามขนาด โอ้ย บ่เน่าจ้ะ ว้าย เบิ่งแต่ดอกเพิ่นแน่จ้ะ พุ้น ตัดขาได้สวยมากเลยจ้ะ ไปจ้ะ พ่อแม่พี่น้อง ไปหาต่อนะจ้ะเนาะ มาเบิ่งดอกนี่จ้ะ พ่อแม่พี่น้อง พุ้นน่ะ แต่ว่าอัน เอาได้บ่น้อจ้ะ จะงัดเบิ่งก่อน อุ้ย ดอกเฒ่าแล้วจ้ะ ปล่อยเป็นเสื้อไว้นี่เนาะจ้ะเนาะ ดอกบักใหญ่หนึ่ง เฮ้ย พ่อแม่พี่น้องจ้ะ เก็บจ้ะ เก็บพุ้นน่ะ ว้าย ใส่เบิ่งจ้ะ ว้าย โพดคักหลาย ว้าย โพดจ้ะพุ้นน่ะ งามบ่จ้ะ เป็นจั่งซั่นเนาะ พ่อแม่พี่น้องเอ้ย เบิ่ง เบิ่งแน่นี่จ้ะ นั่นเด้อ นี่ เอ้ย โพด โพด โพดอีหลี มันเอาได้บ่จ้ะดอกนี่ เดี๋ยวเบิ่งขา เอาขามัน เอาขามัน ขามัน ขามันเอาไปอบเด้อจ้าเด้อ บ่ต้องปรุงเครื่อง ใส่เตาอบยัดเข้าไปเลย โอ้ย หมดคำสิเว้า แซ่บหลาย จอยนั่นน่ะ จกกินว่าซั่น โพดเด้อเดี๋ยวนี้ นี่นะจ้ะ ได้บ่จ้ะ ขานี่ ไปซั่น เฮาไปหาตัว เอาเห็ดน้ำหมากติพะนะ ปาด เห็ดน้ำหมากบ้านเฮา โอ้ มันงามอยู่เด้อน่ะ กินอยู่ติ กินไหมแม่ พ่อมากิน เอาติ พุ้นน่ะ ว้าย พุ้นน่ะ อันน้อยๆ นี่แน่ ว้าย ดอก เอาไปตำแจ่วแซ่บดิ เอาไปไว้อีกละ ตำแจ่วแล้วว่าจั่งซั่น เอ้า ก็แม่นตัว ติ พี่ พี่กองหนึ่ง โอ้ มาสร้างบ้าน เห็ดน้ำหมากพะนะจ้ะ พ่อแม่พี่น้อง เก็บเอาจ้า เก็บเอา อันนี้นะ คันมันสีอันนั้นนะ คันมันสีขาวๆ มันสิเผ็ด เอ้า ว่าอีกแล้ว ขามันน่ะ ติ มันต้องเป็นสีชมพูจั่งซี้นะ อ๋อ มันยังแซ่บ มาสร้างได้ความรู้ใหม่อีกแล้วค่ะ เอาห้อยเขาตัดเอาหมวก โอ้ย พี่ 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 โอ้ย เขาเอาหมวกสิ เขาก็เอาเนาะ แม่ นั่นน่ะ แม่ ตัวบักใหญ่ ว้าย แข็งจ้ะ ตุ๊ปูเลย ตุ๊ปูเลย ตบจนหัวจอยสัก คักบ่ล่ะ จนหัวสัก ตบจนหัวจอยสัก จื่อบ่ บัดทีนี้อย่าให้ได้เว้า แน่เลย จนหัวสัก มันคักแท้เด้ พุ้นน่ะ ตะกร้าแม่พุ้นน่ะหล่นแล้ว อุ้ย มีแต่ดอกงามๆ จ้ะ คักแท้เด้อเดี๋ยวนี้ เฮ้ย คักกี่ดอกเห็ดพุ้นน่ะ ดอกกันทั่วฟ้าบ้านพุ้น ดอกบักใหญ่หนึ่ง มันน่ะยืนเก็บ ตัดขาอยู่ดิ เหลียวมาเบิ่ง เอ้า มันแม่นบ่ ว้าย เห็นบ่ มาสร้างว่าจ้ะ พุ้นน่ะ พุ้นน่ะ อุ้ย เก็บจ้ะ เก็บ อุ้ย ตาขี้ลาชิบหายเลย ยืนตั้งโดนดิ ยืนตรงนี้นะ เฮ้ย จะแม่นผู้ฮ้าย บ่เห็นเห็ด พ่อแม่พี่น้องเอ้ย พุ้นน่ะจ้ะ ตัดเห็ดกันแตกสดสาดสดสาดอยู่จ้ะ อุ้ย ม่วนคัก ใส่โพด โพดพ่อบักหม้อบักแตงใส่เห็ดเจ้านะ ยังจะไปค้านตายเอาคักก่อน ม่วนบ่จ้า ม่วนบ่ พุ้นน่ะ เอ้ย แตก ใช่ล่ะ ว้าย พุ้นน่ะ พุ้นน่ะ โอ้ย ตาย ตาย ตาดีวะ เออ คักสิเด้อเธอนั่นเด้อ สิเด้อ เอ้ย พี่น้อง พี่น้อง ไปแล้ว ปวดโป้แล้ว มาเบิ่งจ้า มาเบิ่ง ไปแล้วจ้า ไปแล้ว เอ้ย คักสะดอกเพิ่นน่ะ ไป ไปหาต่อจ้ะ อุ้ย ลุ่มกัน ลุ่มสกำเห็ด เก็บค่ะ เอาไปให้แม่ ไป คุณยาย ไปมุดป่าเข้าไปแล้วมันตีคุ้มตาเด้อ กิ่งไม้นะ คนอ้วนไปมุดป่า จอยบ่อยากไปที่สุด มันจอยสิตาย หัวสักหัวขวมอยู่จ้า เบิ่งให้ตั้งตูดปูดอยู่พุ่น ให้คนอ้วนไป ให้คนอ้วนไป เดี๋ยวจอยสิมุดมาทางอันป่าอันเป็นแปนพี่ได้อบัดนี้ มันเข้าง่ายพ่อแม่พี่น้อง มาเก็บเอาดอกนี่จ้า ใช่ค่ะ เขาว่าป่าหก เขาบอกง่ายแต่ฮึ ไปโลด พุ้นน่ะ ดอกนี้น่ะ จอย ปาด ปานเพอเวอร์อยู่ ปาด เบิ่งพ่อแม่พี่น้องเด้อ ดอกใหญ่แฮงเลย โอ้ เบิ่งขา เอ้า เอ้า มันเปื่อยแล้ว เปื่อยแล้ว บ่เอา เอา โอ้ ดอกหนึ่ง ดอกหนึ่งหรือสองดอกข้างในน่ะ เขาต้อง เขาไปเบิ่ง ไปพิจารณาซ่อมมันดู ว้าย นั่นกระเถา เอ้า ล่วงล้ม นี่ล้ม แล้วสิสักกูยางน้ำหนา มึงนั่นเลยจ้ะ อู้ ขาแข็งเลยดิ ขาแข็งบ่ โอ้ ได้อยู่ ได้ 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 เอาขามัน นั่นน่ะ ดอกมันก็แข็ง บวย ตบจนหัวสักพอดี ตบเห็ดจนหัวสัก ตบคือกองหั่นแหละ ว้าย พ่อแม่พี่น้องคะ เบิ่ง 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 พุ้นน่ะ ห้องไม่ดัง เป็นนี้เลยสิ ห้องบ่ดังจ้ะ พิษ เบิ่ง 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 พุ้นน่ะดอกหนึ่งแม่เฒ่า ไหน นั่น ว้าย แต่แม่นบ่เห็นเห็ด บอกให้เบิ่ง ให้เบิ่งอยู่ต่ออันนั้นน่ะ อันตะกร้าเจ้าของพุ้นน่ะ ตาอันเรดาร์ไป 2 เมตรพุ้นแม่ พ่อแม่พี่น้องเอ้ย เบิ่งแน่นี่จ้ะ เบิ่ง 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 เอา ว้าย เอานี่พ่อ งัดขึ้นมา อุ้ย ว้าย มา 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 เบิ่ง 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 โอ้ย ว้าย เธอ ไม่แข็งปะ โพด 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 โพดแล้ว โพดแล้ว จะตบแห้งเด้อ หัวสักลงเด้อ ปฏิว่าบ่บอกกันเด้ เฮ้ย เบิ่ง เบิ่ง สิถ่ายดอกกัน พุ้นน่ะ ว้าย ขามัน อุ้ย ขางามเนาะ เบิ่งอ่ะ ใส่ เบิ่งนะ พ่อแม่พี่น้องเอ้ย เบิ่งแน่ เฒ่าซ่าป่า แต่ละต้นสาย มาซ่าโพด เบิ่งแน่จ้ะ อุ้ย โอ้ ขามันเปื่อยแล้วจ้ะ เอาบ่ได้แล้ว เบิ่งแน่จ้ะ แต่เสียดาย เอาละหาย เฒ่าแบบนี้น่ะเต็มป่าอยู่จ้ะ พ่อแม่พี่น้องเอ้ย ว้าย พ่อแม่พี่น้อง เบิ่งแน่จ้ะ เออ เอา เอา โอ้ย ขากิ่งไม้มุดบ่ได้ ว้าย ปวดจ้ะ เบิ่งเด้อ เบิ่งเด้อ ได้ยินบ่จ้ะ ว้าย ปาดติโถ โพดโพ บักม่วงบักแตงปิดหลุมไว้จ้ะ ว้าย ดอกงามขนาดจ้ะ ว้าย มาเบิ่งดอกนี้แล้วจ้ะ โอ้ กิ่งไม้ดีดตาจ้อย โอ้ย เบิ่งแน่จ้ะ เห็นบ่นี่ เห็นบ่นี่ โอ้ย มาตำกล้อง ว้าย ฟังแต่เสียงดอกมันนะจ้ะเด้อ มาสร้างว่าจ้ะ คือจังกินข้าวมาหลายอยู่ มึงเนี่ยจ้ะ โอ้ย โอ้ย พ่อแม่พี่น้องเอ้ยจ้ะ เออ พุ้นน่ะจ้ะ งามบ่ ไปจ้ะ ออกไปจ้ะ พี่น้องเอ้ย มึงแน่นี่จ้ะ คักบ่นี่พุ้นน่ะ โพดหลาย บานเมิกเกิกอยู่จ้ะ เฮ้ย ดอกบักใหญ่เฒ่าซ่าป่า พ่อแม่พี่น้องเอ้ย มึงจะเบิ่งดอกนี้กัน โอ้ย เฒ่าแล้วจ้ะ เอาเพิ่นไว้เนาะ พุ้นน่ะ พี่น้อง พี่น้อง พ่อแม่พี่น้อง พุ้นน่ะจ้ะ บานเต็มป่าอยู่พุ้นน่ะ คักหลายก็ยังว่าจ้ะ คนเขามาบ่ฮอดเนาะ พุ้นน่ะ มีแต่ดอกใหญ่ๆ บานๆ จ้ะ พ่อแม่พี่น้อง งามบ่จ้ะ ก่อนจะเบิ่งดอกนี้กัน อุ้ย ดอกนี้ยังงามอยู่จ้ะ เอาเนาะจ้ะเนาะ เบิ่ง พุ้นน่ะอีกดอกหนึ่งจ้ะ เอาได้บ่ดอกนี้ อุ้ย หวาน อุ้ย งามจ้ะ พุ้นน่ะ ดอกบักใหญ่นี่ ไปตุ้มกันจ้ะ ไปจ้า พ่อแม่พี่น้องเอ้ย โอ้ เฒ่าจ้ะ เพิ่นเฒ่าท่าป่า แตะโกะบัดหนึ่ง จ้า ไปเบิ่งดอกพุ้น ตั้งตูดปูดอยู่พุ้น เห็นบ่จ้ะ เห็นบ่แปะ มันเอาได้ เอ้า ตกจะหลุด พ่อแม่พี่น้องเอ้ย มาเบิ่งจ้า ว่าเพิ่นเอาได้บ่ โอ้ โอ้ คือส่งเฒ่าแท้จ้ะ เอาเพิ่นไว้ซะเนาะจ้ะเนาะ มึงดอกนี่จ้ะ มันเอาได้บ่นี่ โอ้ เฒ่าแล้วจ้ะ ดอกบ่งาม เห็ดจ้า ดอกงามขนาด เห็ดนี่จ้ะ โอ้ย โอ้ บ่งาม ถิ่มเป่งแรงนะ จ้ะ ดอกหนึ่ง อันก็บ่งามจ้ะ แล้ว เอาแม่ เอาจ้ะ ได้แล้ว ได้แล้ว โพดโพค่ะ เข้ากล้องหัวเจ้าเป โพดโพบักโมบักแตง ไปงัดอันกิ่งทางใดมาเก็บค่ะ เก็บ เก็บเลยค่ะ อุ้ย พุ้นน่ะจ้ะ อวบจ้ะ จ้ะ เอา บ่ เห็นบ่ดอกนี่ เห็นไปดอกนี่นะ เอ้า อยู่ใส่แม่ พี่ นี่ดอกนี่ อยู่ใส่ เนี่ย เอาเจ้าเห็นข่อยเห็น เอาเจ้าเห็นข่อยเห็น ใส่ นี่ดอก นี่ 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 นั่นพุ้นน่ะ นี่ ดอกเพิ่นอันนั้นใหญ่ๆ อันนั้นงามๆ อยู่ข้างนอก บ่เห็น แล่นมา แล่นมาเห็น เอ้า อันดอกเจ้าของเห็นหมวกเหีย บ่เอาละจ้ะ ไปละ ไปละ ตัวโทรศัพท์นี่แม่ มึงแน่จ้ะพุ้น นี่เขากำ ขาเพิ่น อุ๊ย โอ้ ขาใหญ่เนาะ ขางาม ขาใหญ่ นี่มันคือคนเก็บกันเนาะ นั่นแหละ จ้า เห็ดเผิ่งเขากำ โอ้ จะแม่นผู้ให้ดอกเจ้าบ่เอา พุ้นแล้ว มื้อนี้คือส่งเลือกแท้บุจ้ะ ดอกนี่ โอ้ อันนี้งามจ้ะ อันนี้งามเนาะ เอา อันนี้เอาจ้า ว่าเฒ่าถิ่ม เออ ได้อยู่ เอ้ย ตบจักบาทดูเธอ ค่ะ ดอกนึงนะ ว้าย เอ้ย ปวดขาแม่ เออ ขามัน โอ้ ขามันนั่นแล้ว ขามันน่ะ ตัดซอย มันอมน้ำแล้ว เอาแต่ดอกนะ เอาแต่ดอกมัน เฮ็ดตุปุอยู่ นึกว่าเอาไปตัด เอานี่ออก เอาฟองมันออก เนี่ยดอกนึง ดอกนึง จ้ะ นี่แม่มาเก็บดอกนี่แม่ เบิ่งมาเบิ่ง มาสร้างว่าเห็ดตายเบี้ยแท้แม่ ว้าย มาจากพนักงานตัดขาเห็ดพุ้น ในตะกร้าพุ้นจ้ะ พุ้นน่ะ เฮ้ย เห็ดแม่พุ้นน่ะ นี่กระต่ายที่สองนะคะ อัน พุ้นน่ะ พุ้นน่ะ อีกอันนึงเราแบกอยู่ข้างหลังจ้ะ อยู่ในกระเป๋ในถุงปุ๋ยเราจ้ะ อันนี้พุ้นน่ะจ้ะ อันเจ้าว่าจะตัดขา เจ้าจิ้มใส่ตัดเลยแม่เจ้าน่ะ มึงจะแม่มันสิพาตัดขาเนาะ อุ้ย พุ้นน่ะ เห็ดอันนี้อวบๆ งามๆ นะจ้ะเนาะ อยู่ใต้ดินพอตะถอนขึ้นมาขาพันยาวๆ แต่สะอ่อนจ้ะ ขาเจาะลงตัวน่ะไปตากเป็นบ่ อ๋อ อ่ะ พอนี่พอแล้ว หาบ่ คำเดียวเนี่ย เพิ่นเอิ้นเห็ดเผิ้งบักขามเนี่ยจ้ะ มันสิ อ๋อ ตำๆ ทางนี้ดูล่ะ จ้ะ เห็ดเผิ้งบักขามว่าติ เห็ดน้ำขาม สร้างว่ะ เห็ดเผิ้งน้ำขามบ้านเฮา จันบ่รู้เรื่องหยังดอกแม่เห็ด เออ เห็ดบ้านนอก บ้านนอกเขาก็มี เห็ดเผิ้งน้ำขาม มันเอิ้นอันเนี้ย ภาษาบ้านนอกเขาน่ะ ไทยสกลนคร แล้วก็ไปเก็บอยู่นี่ มันก็ จักผู้ใด จักผู้ใดเอิ้น ที่ทางพวกเฮาอยู่กลาง พากันย่างแตกสับหลาบอยู่กลางอันถนน พ่อแม่พี่น้องเอ้ย อันสงสัยมาดามเห็ดพะนองเอิ้น เอิ้นใส่ เจ็บตัว จักเสียงไผ ผู้นั้นเพิ่นก็ พุ้นจ้ะ อีกผู้หนึ่งเพิ่นก็นั่น เทิงสะพายเด้ เทิงหิ้วเด้ เป็นถุงเล่มาเพิ่นน่ะเต็มเลย เอ้ย พุ้นจ้ะ อีกผู้หนึ่งเพิ่นอยู่ข้างในป่า พุ้นย่างแตกขวกๆ มาพุ้น เอ้ย เทิงสะพายเทิงหิ้วคือกันจ้ะ เห็ดเพิ่น บ่ได้เบิ่งนำเพิ่นจ้ะ ว่าเพิ่นได้หลายปานใด ฮู้แต่ว่าแม่เจ้าของได้หลายแล้ว ได้ถุงที่สอง ได้ถุงที่สองแล้วจ้ะ ไปจ้ะ ไปหาต่อ ว้าย แม่นบ่คะ อู้ เห็ดตาแตกแม่เอ้ย ขาวจุนพูนอยู่จ้ะ บ่เอาดอก เห็นบ่นี่จ้า ดอกนี้มึงเนี่ย ว้าย มึงจ้า คักบ่จ้า อุ๊ย งัดนี่จักบาทกันนะ โอ้ งามอยู่จ้ะ มึงนะจ้ะ หมู่ย่างอยู่ถนน โอ้ย มึงป่าเห็ดพ่อแม่พี่น้อง พุ้น เสียงมาดามเห็ดเพิ่น มาเพ่ มาเพ่ จ้ะ ดอกหนึ่ง เฮ้ย งาม แต่ว่าเอาขาเพิ่นจ้ะ พุ้นจ้ะ เห็ดดอกหนึ่ง ตั้งหมู่กกอยู่พุ้น เห็นบ่จ้ะ นั่นจ้ะ เห็นบ่จ้ะ พุ้นน่ะ โอ้ย ดอกแข็งจ้ะ เอานะจ้า ดอกงาม พ่อแม่พี่น้องจ้า มาเบิ่งเห็ดอันนี้ กล้องทรยศจ้ะ เบิ่งแล้วมันสั่น เบิ่งดอกเห็ดดอกเหลืองๆ นี่จ้ะ เหลืองเต็มป่าอยู่พุ้นน่ะ เกิดเป็นฝูงอยู่จ้ะ จักว่ามันเห็ดอีหยัง เบิ่งนั่นจ้ะ เป็นกลุ่มเป็นกลุ่มอยู่พุ้นน่ะจ้ะ เกิดเต็มไปเบิดเอาโลด เห็นหลายอยู่จ้ะ เห็ดแบบนี้ แต่ว่าบ่รู้ว่าเห็ดอีหยัง เบิ่งนะจ้ะ หลายคักหลายแน่ จ้ะ เห็ดหม่องเกิดให้เห็นเพิ่น อุ้ย บาดขาเพิ่น ออกจะเหลืองๆ จังเลยนะจ๊ะนะ แต่ว่าดอกงามอยู่จ้ะ หาตัวจ้ะ จักหมู่เสียไปใส่เบิดเอาโลด นี่ พัด เขาเจ้าอยู่ฝั่งทางพุ้นจ้ะ ไปจ้ะ ดอกนี้จ้ะ เอิ้นใส่กันแตกสดๆ อยู่จ้ะสิละ ดอกนี้กัน ดอกงามอยู่จ้ะ ถึงสิแหว่งแต่ก็สวยนะจ๊ะเนาะ บิ่งนะจ้า ขาเพิ่น ไปจ้า ไปหาลงไปหาหมู่กัน เอิ้นใส่กันแล้ว ได้ยินแต่เสียงกัน มาจ้า เบิ่งสองขานางหน่อยนี่จ้ะ อุ๊ย ไว้ ว่าแต่มันขา สองขานางหน่อยพะนาจ้ะ นี่จ้ะดอกนี่ เบิ่งดอกนี่เด้อ โอ้ ขาเพิ่นเริ่มสิไปแล้วจ้ะ เอาได้คือเก่าจ้ะ ดอกกำลังอวบๆ งามๆ แล้วจ้ะเนาะ ว่าไง ไปต่อจ้ะ นี่จ้า เห็ดเผิ่งเขากำดอกนี่ พากันแตกสวดๆ สาดๆ อยู่ในป่าเนาะจ้ะเนาะ อุ๊ย มันหัก มันจ้ะ มาดามเห็ดเพิ่น กล้องจ่อยมื้อนี้ สั่นหน้าสั่นหลังอยู่จ้ะ เห็นบ่ เพิ่นเขาเจ้า หาแตกสวดๆ สวดๆ อยู่เพิ่นจ้ะ เต็มไปอยู่ เสียงมาดามโพดโพเพิ่น หาต่อจ้า อ้าย พ่อแม่พี่น้องจ้า ไปเบิ่งจ้ะ ว้าย เบิ่ง เบิ่ง ว้าย ตันเห็ด อื้อหือ เบิ่งเนี่ยจ้ะ ดอกเห็ดคักๆ ตัวนี้ พ่อแม่พี่น้องเอ้ย เพิ่นเห็นบ่ ว้าย งามคักเนาะแม่เนาะ อุ้ย เดี๋ยวจะถ่ายรูปแป๊บนึงนะแม่ เอ้ย โพดหลายจ้ะ ว้าย ปาด อุ้ย ฟังเสียงพ่อแม่พี่น้องเอ้ย กำบ่หุ่ม ว้าย คนกำด้วยล่ะ มาเบิ่งคนกำจ้ะ เซียนหาเห็ดเด้อแม่ เพิ่นบอกแล้วเพิ่นเซียนหาเห็ด จอยน่ะบ่ได้หยังนำเขาดอก เฮ้ย กำลังเริ่มล้าแล้ว ข้าวเหนียวกำลังออกฤทธิ์แล้วจ้ะ อุ้ย แต่ว่าจอยเห็นอยู่พุ่นดอกหนึ่งแม่ ไหน นี่แม่ แม่ แม่นบ่น่ะ น้องจอยพาไปเบิ่งจ้ะ ว้าย ว้าย เฮ้ย เขาเห็นแล้วเด้อค่ะ สองดอก ว้าย เห็ดเผิ่งหวานค่ะ เบิ่งแน่นี่จ้า พุ่นน่ะ ดอกอัน เอ้า ลืมปิดหลุม มันใส่ได้บ่ล่ะดอกนี่คะ เน่าเลยก็ มันเน่าบ่ล่ะแม่ โอ้ย เน่าแล้วจ้า ปล่อยเพิ่นไว้ อันนี้แม่ พูด พ่อเฮ็ดจำได้ถิ่มตะกร้า อันเห็ดไว้ให้แม่หิ้วแบกนำก้นสลอบสลอบ ปาด ตะกร้าเห็ด คักๆ จ้ะ คักๆ มีแต่ดอกงามๆ เนาะจ้ะเนาะ โพดโพบักโม่บักแตง หาเห็ดมื้อนี้ม่วนๆ ย่างแตกสาดๆ สาดๆ อยู่จ้ะ ยาวไป ยาวไป หาเห็ดจ้า นี่นะจ้ะ เห็ดเผิ่งเขากำมื้อนี้ อุ้ย อ้าว ขาเพิ่นแต่มาครึ่งหนึ่งจ้ะ งาม เบิ่งดอกนี่ น้อยๆ นี่ กินแซ่บๆ นี่ดอกละคำพ่อแม่พี่น้องเอ้ย แต่ว่าขายาวอยู่ จ้า ดอกนี้พ่อแม่พี่น้อง ตั้งโตดโปดจ้ะ นะจ๊ะ งามอยู่จ้ะ โอ้ย นางงาม เฒ่าแล้วแม่จ้ะ คากออกนิ่มๆ แล้ว บ่เอาแล้วจ้ะ ปล่อยเพิ่นไว้ซะ ไปจากมันปีแค่นั้นเดียวไปมันพัดเม่นสูงๆ นะ ที่สองลูกชายแม่อยู่ อ๋อ จ้ะ ที่บ้าน หมู่บ้านเดียวกัน คันเดียวไปจะทางโฮเซนไปเนี่ย จากไหนเลยไปโฮเซน จ้ะ ที่แปด โอ้ย พ่อแม่พี่น้องจ้า พุ่นน่ะ พนักงานอันเก็บอันเห็ดมื้อนี่ พากันออกจากป่าแล้ว พากันหาบ เทิงหาบ เทิงหามแบกออกจากป่า พ่อแม่พี่น้องเอ้ย ได้เห็ดกันทั่วหน้าจ้ะ มีแต่ผู้ได้เห็ดหลายๆ คุณแม่ก็ได้หลาย ว่าซั่น คุณแม่ก็เทิงแหบ เทิงหาบ เทิงหูบ หลายคักหลายขนาดจ้ะ แต่ละคนได้เห็ดหลาย ปาด โพดโพบักโม่บักแตง เจ้าคือได้สองถุงปุ๋ยเตี้ย โอ้ โพดน้อ คักน้อ เห็ดเพิ่นนั่น ตะกร้าเจ้าคือหมานแท้มื้อนี่ ได้เห็ดหลายขนาดจ้ะมื้อนี่ พู้นน่ะ เพิ่นจ้า เพิ่นพากันนะลุ่มกันเบิ่ง เห็ดดำนำอยู่ใกล้กับบ้านแม่น่ะ ไอ้เพชรมากับมานเด้อ บ่ เออ เห็ดดำน่ะ มีใส่มีซี่เบิ่ง จ้ะ เบิ่งเพิ่นพากันแบ่งเห็ดกันจ้ะ มีไผอันจอยหาเอามื้อนี้จอยก็บ่ได้เอาเห็ดดอกจ้ะ จอยให้คุณแม่เพิ่น เพราะว่าอันที่จอยหาไปก็ยังมีหลายอยู่จ้ะ เคยเห็นอยู่อันเนี่ยมันแข็ง พี่เล่นมันน่ะ จ้า เนื้อเพิ่นสิแซ่บ ยังจ้ะ เวลามีด พวกอเมริกันเนี่ย พากันแบ่งกันเอาอะ โพดโพ พวกอเมริกันน่ะบอกง่ายๆ เขาเป็นบ่ไปขุดมันแก้วแบบมันขวดขึ้นมา ขุดมันก็เป็นทุนเป็นหยัง มีแต่ดอกง่ายๆ จ้ะ รถเป็นหยัง สับหลาบอยู่จ้ะ ไปหอดรถเอา ใส่จ้ะ ได้บ่เธอ ใส่ดูเห็ดตะกร้าเธอน่ะ รถกับเฝ้าเอาใส่ อันนี้ผู้อื่นหาให้บ่แม่นเพิ่นหาได้พ่อแม่พี่น้อง เพิ่นลักเอา ว้าย ลักกระตาเจ้าของ เออ พูดอ่ะ เอ้ย จ้าของห้างได้ นี่คุณแม่ มื้อนี้คุณแม่มาผจญภัยหาเห็ดนำ ม่วนบ่คะ โอ้ย ใส่ไม้กันเท่าน่ะม่วนหลาย เออ ม่วนหลาย ม่วนหลาย แต่ว่าเพื่อนสาวฉันนี่ติ จ่อย โอ้ย ไปย่างนำจ่อยบ่ได้เลย ย่างบ่ได้เพิ่นว่า ทั้งหูหลูบหูขวามไปแม่นบ่คะ โอ้ย เขาบ่มาเบิ่งแล้วบัดนี้มัน เบิ่ง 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 เบิ่งจ้ะ สภาพแต่ละคนนี่นั่น เอ้า เหนื่อยหลาย เหนื่อยหลายจ้ะ เบิ่งเนี่ย เออ ตายแล้วค่ะ เว้ย อย่าฟ้าวตาย สิพาไปหาเห็ดอีกอยู่ เนาะจ้ะเนาะ ฝากกดไลค์ กดแชร์ กดติดตามคือเก่าเด้อจ้า ได้ฝากเป็นกำลังใจให้จอยแน่นะจ้า เพื่อนใหม่ ลืมเพื่อนเก่า คัก คัก เธอเด่นเพื่อนเก่าถิ่มเบิดแล้ว ได้เพื่อนใหม่มื้อนี้บ่เอาแล้วเพื่อนเก่า เอ้ย ถิ่มมื้อนี้ถิ่มฮอดมาดามจ้ะ ได้เพื่อนใหม่จ้ะ คุณมาดามจ้ะ ไปแล้วจ้า บ๊ายบายค่ะ สวัสดีค่ะ